আসসালামু আলাইকুম এন্ড সরি, আজকে মানে নাটক শুট শেষ করি আপনাইনতর সামনে আইছি। আমরা আগে চাইছিলাম নাটকও আপনাইনতর লগে নাটকর মাঝে মাঝে মাততাম, কিন্তু পারছি না, কারণ নাটকটা খুব কম সময়র ভিতরে শুট শেষ করতে লাগে। আর বর্তমানে আজকে নাটকও আছইন আমরার এই দীপক দা, এরপরে আমরার, কিতা নাম তোমার? নিরঞ্জন, এরপরে বাগবত দা, কানো বাগবত দা? বাগবত দা ক্যামেরা আটাইতরা। আর আমি নিজে প্রীতম, আর আরো কে একজন আছলা, রিতম সিতম, মানে প্রচুর আছইন। দীপক দা। দীপক দা কানো? ফার্স্টে দীপক দা কিছু কইলাও। মজা লাগছে আজকে, মানে একটা প্রতিদিন যেরকম রোল রয়, ই রোল থাকি থুড়া বদলাইল রোল পাইছি। নিজর করতে বহুত ভালা লাগছে, কিছু বেড়া লাগছি, ডাইরেক্টরও কিছু বকা খাইছি, কারণ বেড়া লাগলে তো ডাইরেক্টরে বকিবা, ইখান তো শিওর। আর বহুত ভালা লাগছে, আশা করি আপনাইনতে দেখিয়া খুব আসিবাও এবং ইমোশনাল অইবা। আর আমরার লগে বেশ বেশ করি দোয়া করবা, যেলা আমরা আপনাইনতরে যতদিন বাঁচিয়া থাকি আপনাইনতর লগে থাকতাম পারি, আর একে অন্যে আমরা মিলিয়া চলতাম পারি। নেক্সট আমরার আব্দুল হক দা। ও, আমি রুদিন নৌবাত আছি। আচ্ছা। আজকে বহুত মজার নাটক শুট করা অইছে, শেষ অইছে না, অইবো। কিন্তু ইলা নাটক এই মানে এক বছর মানে নাটক শুট অইছে না। খুব ভালা একটা নাটক, উপদেশ সুন্দর নাটক, দেখবা, লাইক শেয়ার করবা। ভালা অইছে না বাদ অইছে না, কমেন্টর মাধ্যমে জানাইবা, হ্যাঁ? ও খাতা বালিশ লগে। নিরঞ্জন দা কই? সালাম আলাইকুম। আশা করি আপনারা ভালা আছইন, আমরাও আলহামদুলিল্লাহ ভালা আছি। তো প্রত্যেক দিনর লাইন আমরা শুটিংও বার অইছি, আজকে কিন্তু কিছু ব্যতিক্রমী শুটিং অইছে। তো আমি আছলাম নিরঞ্জনর বাটো, মানে খুব ভালা লাগছে শুটিংটা দেখিয়া বা করছি যে, মানে হিন্দু মুসলমানর একটা যেন ইয়ো আছে না, যেন তুমি হিন্দু তুমি মুসলমান, অউ জিনিসটা একদম সামনে ফুটিয়া আইছে। বিস্তারিত আমরার ডাইরেক্টর সাবে কইবা। নাটক তো ইখানো বিস্তারিত কওয়ার কিছু নাই, নাটক আপনারা দেখলে বিস্তারিত বুঝবা। তবে আমরার কাছে অনেক সময় মানে মেসেজ আয় যে হিন্দু মুসলমান ঐক্য যাতে মানে এক অইয়া চলতা পারইন, ওরকমও নাটক করার লাগিয়া। তো অনেক দিন থাকিয়া মানে চিন্তা করি আর ওরকম নাটক আপনাইনতরে উপহার দেওয়ার লাগিয়া। আজকে মোটামুটি নাটক একটা কয়েকদিন থাকি শুটিং চলে, আজকে শুটিংটা কমপ্লিট অইছে। আর আপনারা নাটকটা দেখবা, মনোরঞ্জনও আছে নাটকটাত। আর বিশেষ করি অইলো আমার ভাতিজা নাটকও। আমি রিয়াজু আছলাম। আমরা না, চাচা ভাতিজার মানে রোলটা একটু আলগ আছে এই নাটকও। মানে আশা করি ভালা লাগবো। আর ভাতিজা ভালো একটা অ্যাক্টিং করছে, অভিনয় খুব সুন্দর করছে। মোটামুটি নাটক আমারে খুব সাতাইছে আর কি। আচ্ছা, বর্তমানে আরেকটা মাত অইলো কিতা জানো নি? আমরার একজন ভিউয়ার্সে কমেন্ট করছইন, কমেন্টো কইছইন, "তুমি তাইন বাংলাদেশ গিয়া ঘুরিয়া আইলায়, ভিসা লাগছে, পাসপোর্ট লাগছে, এরপরে আরো টেকা পয়সা লাগছে, বহুত খরচ অইছে, কিন্তু তোমার তানোর পার্শ্ববর্তী জেলা অউ হাইলাকান্দি, ইখানো আইরায় না কিতার লাগি বা ইখানো আইতে পাররায় না, অত দূরে গিয়া ঘুরিয়া আইতে পাররায়, অউ বিষয় নিয়া কিছু কউক্কা আপনে।" ব্যাপার অইছে দেখইন, আমরার, আপনে তো হাইলাকান্দির কথা কইতরা, করিমগঞ্জো অনেক জাগা আছে, আমার গ্রামো অনেক জাগা বাড়ি আছে, আমি গেছি না, গেছি না কারণ কিতা আমার দাওয়াত দিছে না। আপনারা দাওয়াত করইন, কাইলু আইবেন। তো আমি অউ কথা কইতাম চাইমু, আপনারা মানে একটা প্লেস রেডি করিয়া বা একটা জাগা রেডি করিয়া আমরারে ইনফর্ম করবা অখানো আওয়ার লাগি, ইনশাল্লাহ আমরা আইমু। বিষয় অইলো কি, আমরার ডাইরেক্টরে দাওয়াত পাইলে না করইন না, তাইন দাওয়াতর খুব খিয়ালি, আর ডাইরেক্টরর লগে আমরা খুব বেশি আরাম পাই আর দাওয়াত দিলে, দাওয়াত খাইবার লাগি। না, দাওয়াত বড় কথা নায়, হয়তো মনো করো আপনারার ঘরো আমরা যাইমু, গেলে আছে না নি, পিঠা বানাইবায়, সন্দেশ বানাইবায়, ফব, অতা অতা। ফুরিও বানাইবা। ইতাও চাই না আমরা যেন কেউ আমরার লগে কষ্ট করউক। আর ইনশাল্লাহ আমরা হাইলাকান্দি কিতা অল ওভার বরাক ভ্যালিত আমরা ঘুরিমু একদিন, সব জাগায় জাগায় গিয়া শুটিং করমু। আপনারা দোয়া আশীর্বাদ রাখবা আমরার লগে।